สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน สบายดีเบิดทุกผู้ทุกคน โอ้ย เสียงแต่กระตุ้นเนี่ย มาเนาะอันนี้ สบายดีเบิดทุกผู้ทุกคนเด้อ สมองสุพร มาพบกันคือเก่าพี่น้อง ช่องน้องพายุ พบกันตอนสายพี่น้องเอ้ย อ่ะ มันกระตุ้น มาเนาะ โอ้ย มันหนาว เขาบ่ลงนะ เขากวนเอาไว้เลย พ่อมีกับแม่มีเพิ่นสิเมือบ้านเพิ่น เมือบ้านห้วยขะยอง จักเพิ่นเมือสิ เพิ่นสิเมือเวียกเพิ่น พี่ข้างนี่ข่อยว่ามันนั่นน่ะ มันซึมตลอด ใส่ ใส่นี่แหละ ใส่แล้วแหละ มันเป็นน้ำใส มันเป็นน้ำตีน ใส่ เอา มันบ่มีใส่บ่นี่นะ เออ ก็เดี๋ยวมันมีใส่ กล้วยหาหวีพี่น้องเอ้ย ลูกจ้า ใช่เลยลูกหลาน พอดีตะกี้มีหกหวีกัน คนในบ้านเนี่ยเขาเจ้าซื้อไป ซื้อไปหวีหนึ่ง ก็เลยเหลืออยู่ห้าหวีกับหวีได้ บักใหญ่ บักใหญ่ ก็สอนไหน หั่นน่ะนะ ว่า ว่ามันงาม ปาด หวีบักใหญ่ บักใหญ่ พี่น้องเอ้ย ยังมาดู โห หวีบักใหญ่ บักใหญ่ พี่น้อง อันนี้ก็เอื้อยน้ำทิพย์หั่นแหละ เพิ่นอุดหนุน เพิ่นงวดก่อนนะ เพิ่นก็ซื้อซอย เพิ่นอุดหนุนอยู่ เพิ่นก็ซอย พอได้ซื้อขนม คุณเด้อเอื้อย พอได้ซื้อขนมให้อันหมาน้อยนี่แหละ นี่ อันร้านค้า อันร้านค้าผัดใกล้ๆ ซะ ร้านค้า ร้านค้าอันนั้นว่าเพิ่นตื่นมาเนี่ยมันไปฮอดเลยเพิ่นน่ะ เทื่อละ 10 20 พัน ผัดตลาด บ่นับตลาดอีกเด้บาดนี่ คันตลาดน้อยมากอะ ทั้งตลาดน้อยจังวะ นี่ได้ลูกกินเป็น คันว่าบ่ซื้อ บ่ซื้อ พะลูกพะอยาก มันกินเป็น คนบ่กินข้าว ข้าวบ่สู่กิน ให้แม่มี่เอาไปส่ง เพิ่นสิเลยไปทางพุ้นเลย ให้เพิ่นไป ให้เพิ่นเอาขึ้นรถนะ ขึ้นแล้ว แล้วจังมีแฮง พอมีแฮง เออ พี่ขึ้นทางในพี่ลูก เพิ่นสิเลยไปทางพุ้นเลย ก็เลยให้แม่มี่เอาไปให้ ให้แม่มี่เอาไปให้อันแม่ใจเลย ให้คิงคำ พอแล้วมัน บ่ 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 ขึ้นไปแยกปลาปลากันอยู่นี่ ถ้าขึ้นมาปลาปลาเด้อ เออ ถ้าขึ้นมาปลาปลา แล่นนำอีกเด้ นี่แหละลูกพี่น้องเอ้ย ขายกล้วยมากะเนี่ย นี่แหละขายหยังมากะ ลูก ซื้อให้ลูก เงินเดือนยูทูบก็พอปานนั้นนั่นแหละพี่น้องเอ้ย 2-3 เดือนก็บ่ได้เทื่อหนึ่ง บุญวาสนาของเฮา ยอดวิวบ่ขึ้นก็บ่ได้พี่น้อง โพด ไปเบิ่งงัวตัวมันได้ลูกเมื่อคืนกะ เลาะ จักไปเสื่องลูกไว้ในไส เหาะเลาะหาเหาะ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 จนผู้ จนเห็นอยู่สวนมันแม่อ้อน สวนมันเก่าแล้วผู้ โอ้ย ลูกโดนนอนเขาหลออยู่ ฮ้องก็บ่ฮ้อง ฮ้องก็บ่ได้ฮ้องพี่น้อง บ่ได้ฮ้องหาลูกหาเต้า จะแม่นสาดเพิ่น จ้อยจ้อย เฮาก็เลยขังไว้ให้กินเฟือง แล้วก็เอาอันกล้วย ต้นกล้วยนำมาใส่กับฮำให้กินหั่นน่ะ จ้อยแท้ๆ จักไปถิ่มลูกในไสอีกเลย ฮะ บ่ให้ออกไปไส นี่เด้ สิออกเลยเด้ สิออกปาลูกเลยเด้ ไป พู้น สิออกปาลูกเลยเด้ฮะ ตาสั่ง เฮาก็เอาอัน พานกล้วยกับฮำให้กิน อันนี้ก็จักกินพี่สัง โอ้ย สาทอเจอเอานะ เอามาให้ก่อน จ่อยลูกก็เพราะว่าน้ำแม่บ่มีน้ำนมเด้ ก็บ่แข็งแรงปานใด ย่างก็จะสิล้ม แม่บ่แข็งแรง เฮาก็เลยบ่ปล่อย นี่มาลูก ช่างดิ ช่างดิ ช่างดิลูก ช่างก็คนแล้ว อันนี้ก็ดี อันนั้นนะ ขาบักใหญ่นะ มาเถิก ย่างก็จะสิบ่ไหวแหละ บ่ลกชกเทก ก็เลยบ่ได้ปล่อยไปไส แม่นะมีแต่อยากไปนะ กินนมบ่อันนั้น มื้อนี้ก็ลมแน่พี่น้องเอ้ย ลมกัน บ่ลมปานใด บ่หนาวปานใด แดดนำ บรรยากาศยามแล้งเนี่ยนี่แล้ว เดือน 4 เดือน 5 เดี๋ยวสิฮอดสงกรานต์แล้ว เดือนหน้าก็สงกรานต์แหละ ใกล้สิฮอดสงกรานต์แล้วเด้นี่ ปลาลูกไปเลยได้หาสิได้ไล่กลับขึ้นมาอีกแล้วนี่ ให้กินเฟืองกินน้ำกินใน ไล่มาลูก มา มา อย่าไปใกล้ได้งัวแม่ลูกอ่อนได้ลูก อย่าไปใกล้มัน อย่าไปใกล้มัน อย่าใกล้ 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 หันดิ หันดิ มันจ่อยมันตีมันตื่น เด้พี่เลยเด้มันกินอันนั้นมื้อเช้านี่ ไปหาลูกผู้ เนี่ย บ่ได้ให้สักกะจะมาซักยาวิตามินให้เนาะ บำรุงน้ำนม มันต้องออกมา อยู่หั่นแหละ โอเคพี่น้อง จบคลิปไว้เพียงเท่านี้กันเด้อ ฝากกดไลค์กดแชร์กดติดตามช่องนกพายุเด้อพี่น้อง คลิปหน้าพ้อกันใหม่พี่น้องจ้า สบายดี พาเธอมากระถิน